箴言第十七章第十七节：寡少言语的有知识，性情温良的有聪明。咁我哋尝试用呢一节经文去解释下呢一个嘅问题吓。问题就系，有牧师曾经分享到关于善用咧梦同埋睡眠嘅操练啦吓。咁其实除咗使自己有个甜美嘅睡眠之外啊，咁甚至我哋可以进一步有效嘅善用我哋嘅梦同埋睡眠咧，去有益身心同埋训练我哋嘅潜意识嘅。咁其实呢点里面有冇可以有实际嘅补充咧？咁其实喺我哋曾经所分享过关于梦同埋睡眠，其实就系曾经分享过关于生活习惯里面可以做嘅一样嘢嚟嘅。咁而讲到呢一点嘅时候咧，点解会用呢一节经文去同大家分享呢？原因就系、是、当我哋要懂得去用一啲嘅技巧，导致我哋甚至连瞓觉啊，甚至瞓觉嘅时候发梦啊，都能够让我哋信仰去成长嘅最主要嘅原因咧，系因为有一个原理嘅，就系、是、其实喺圣经里面俾我哋知道咧，我哋嘅行事为人咧，系同我哋嘅性情去相符嘅。其实这个是很多人不能够理解的一样东西，就是为什么他们戒极一些的习惯永远都没办法戒到呢？即是譬如好像臭脾气啦，喜欢发怒啦，又或者甚至是贪心啦，是不是？又或者是个人很急躁啊，或者是轻浮啊，很多这些这样的坏习惯，为什么这些行为没办法戒得到呢？原因就是他们的性情永远是会做出一些与他相符的行为的嘛，是不是？咁其实有一样嘢，如果当我哋理解咗呢样嘢嘅时候呢，咁我哋就知道其实点解神要我哋喺我哋日常生活当中会有喺信仰上嘅操练啊，点解我哋要去睇圣经啊，点解我哋行事为人里面喺唔同嘅处境里面我哋要作出有质素嘅决定啊，係咪？咁呢啲其实最主要呢，其实係用一啲嘅方法去改变我哋嘅性情先。如果唔系话，你嘅行为就冇办法咧去改变咁，所以呢个就系点解提摩太后书第三章第三节咧就咁讲啊嘛，母亲情不解怨，好说谗言，不能自若，性情凶暴啊嘛，不爱良善啊嘛。点解佢会提到性情呢一点咧？因为原因就系话我哋可能有所不知啊，就系话原来我哋自己人生里面我哋做好多嘢系按住我哋嘅性情嘅，其实我哋嘅行为系与我哋嘅性情相符嘅。咁如果咁嘅话咧，我哋就明白一件嘅事实啦，就系点解好多人老咗之后咧，佢哋会做一啲我哋觉得好无聊嘅嘢，譬如好写字啦、茶道啦，即系所谓修心养性啊嘛。点解咧？因为原因就系话佢咁样会使到佢嘅性情咧改咗先，咁佢行为会唔会跟住会改啊？佢其实咁样嘅行为会跟住会改嘅，咁所以换句话讲咧，即系话原来。我哋系可以咧去改变我哋嘅性情嘅，原来系藉着我哋主动嘅去 keep 住某种心情，而我哋慢慢就会偏向呢一种心情嘅。即系举个实际嘅例子啦，好多人佢点解会睇完戏之后，佢会带住某种嘅心情，或者系欢乐啊，或者系甚至诶感动啊嘅心情呢？原因就系咩咧？原因就系话佢 keep 住喺某种行动、某种嘅事件嘅时候咧，系可以将佢本身原本嘅心情咧去改变嘅。而事实上，当呢种心情慢慢改变佢嘅性格咧，咁我哋甚至称呢样嘢为性情添。咁而事实上，你会睇到原来我哋嘅性情系可以被训练、可以被感染嘅情况底下咧，让我哋诞生嘅圣经里面所讲我哋应该有嘅性情嘅，譬如好似。举个例，圣经里面唔中意我哋蒙蔽我哋怜悯嘅心啦，系咪？但系咁样，我哋点样可以有一个怜悯嘅心呢？其实首先系嚟自我哋重视怜悯嘅心，跟住我哋去懂得使到我哋去行出我哋嘅行为咧，同埋我哋有个习惯咧，或者甚至我哋识一啲朋友咧，系鼓励我哋去行出呢个怜悯嘅心嘅。因为事实上有太多个性情，圣经里面叫我哋要有嗰啲咧，都唔系我哋与生俱来嘅。但是需要日以继夜底下慢慢去调节和改变的，藉着真理咯。如果不是，你会看到在圣经里面为什么会有那么多很特别的真理去教导我们呢？原因就是我们天生的时候很多时候被我们的环境改变了，我们拥有了不同的性情，但这些性情导致我们行出来的行为可能很粗暴啊，可能很无知啊，是不是？
所以变咗当我哋能够理解到呢个程度嘅时候咧，咁我哋就明白咧，原来咧我哋可以用一啲有效嘅方法去改变我哋嘅性情啊。咁举个实际嘅例子，就好似呢节经文里面所讲嘅知识，其实你会睇到喺现代我哋所讲嘅最新嘅呢一啲好多呢一啲教学里面、教育里面啲思路，系好轻易可以将一个人咧由无知变成有知识嘅。其实就系利用佢个梦境咧去改变佢嘅潜意识嘅。所以变咗嗰时曾经同大家分享过咧，有啲人咧系其实发现咗咧喺瞓觉嘅时候将一啲嘅知识去灌输俾呢一啲嘅人，即系当然啲知识当然拣过啦吓。佢喺梦里面都可以学习嘅吓，然后佢唔使点学习嗰方面嘅嘢咧，佢都可以变成喺呢一方面咧成为一个专才嘅。譬如举个例啦吓，就系、是、学最难嘅乐器就系小提琴啦。咁佢哋发觉原来都可以嘅。即系话睇人瞓紧觉嘅时候啊，去播小提琴俾佢啊，然后佢哋就会可以唔识变识嘅、哦，而并且当然咧，除咗小提琴之外咧，另一样嘢就系佢哋净将一啲学术嘅知识去灌输俾佢啊，即系喺个人瞓觉嘅时候。咁但系呢一点，当我自己去喺咁多年里边，我自己经历啦，我发觉其实呢一点除咗系能够做到系关于知识方面咧，其实系可以做到另外两样嘢嘅。第一样嘢咧，就系属灵里边嗰种嘅性情啦。譬如举个实际例子，第一点就话我常常都会能够做得到嘅话，即系工作唔忙嘅时候咧吓，咁其实我会咧喺休息嘅时候啦，或者瞓觉嘅时候咧，播一啲轻嘅音乐嘅吓，多数都系冇歌词嘅，因为歌词好多时更加要努力先瞓得着。多数我就咁播啲嘅音乐，咁然后去瞓着。咁其实呢个系会导致我潜意识里边喺梦境里边咧。是会是好按处，因为我知道嗰啲歌曲已经耳熟能详啦，我知道是关于属灵啊。咁但呢一个喺梦境里面就会改变我嘅心情，而长期有咁嘅心情嘅话呢，你就会改变你嘅性情㗎喇。咁而事实上呢一个咪就喺属灵里面，点解我哋有属灵充电啊，我哋点解要祷告啊，但係同样懂得主动利用我哋嘅梦境或者我哋睡眠嘅话呢，其实都可以改变我哋嘅性情㗎。但係问题就咁样啦。问题就是这个只是第一步啫。当我们改变我们的性情成为一个合真理的一个人的话呢，而事实上我们去主动去这样做的，原来久而久之甚至我们可以使我们成为一个属灵人。箴言第十七章第十七节，寡少言语的有知识，性情温良的有聪明。转爱伴随在每天，不管春季与秋天，清早与夜晚心鲜情相牵。主的爱伴我常苦涩，于我内仍系相连，结伴引导我踏过雨夜晴天。主口音伴随在每天，信实庇护途上引牵。若有天结满道，道路危困，我持续奔着前。神大爱让我更新千遍，要心思确立重建。主温馨爱意满载温情泥面。